퉁대길 퉁대길 오우 퉁대가 있네요 아 강하게 안녕하세요 구독과 좋아요 알람사정 마트의 마트 가서 낙지볶음을 사왔다. 너무 맛있다. 맛있다. 맛있어. 맛있네요. 맛있어요? 맛있던게. 맛있네요. 여름에 이런거 먹고 몸 건강하게. 여름이 잘 나가지. 오늘 밤에부터 비 온다고 하네요. 맛있습니다. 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 이거 엄청 하는데요? 이거 질기지 않죠? 이거. 맛있어. 이것도 맛있다. 장마철이니까 너무 덥다. 네, 이제. 맛있어. 초기지 않아? 괜찮아요? 괜찮아요. 맛있습니다. 소기지. 밥 위에 먹어도 되겠다 맛있겠다 밥을 좀 더 할 거였네 맛있다 맛있다 맛있어 진짜 맛있다 아 나도 밥 먹고 샤워해야겠네 날씨가 비올려고 하니까 찝찝하고 덥다 맛있어 감사합니다.